যুব সংগঠনর সকল সদস্য অকল, তুমি তাইন সকল প্রস্তুত? জি ভাই। জি ভাই। বন্যা দুর্গতদের সাহায্যর লাগি আমরা মানুষের দ্বারে দ্বারে যাইমু। সব রেডি আছো? জি ভাই। খালি জি ভাই কইলে তো অইতো নায়। তুমাতান আতো যে তিনটা বাস্ক দেওয়া অইছে, ইতা কিতার বাস্ক বুঝছো নি? ইটা অইলো গিয়া মানষর আমানতর বাস্ক। মানষে মায়া করিয়া বন্যা দুর্গতদের সাহায্যর লাগি ই বাস্কর টেকা থইবো। যে যেতা পারে অতা দিবো। আচ্ছা, আমি কিতা? ভাই, আপনি তো যুব সংগঠক। আমি যুব সংগঠক। যখন কুনু মানুষ, কুনু এলাকার মানুষ কুনু ক্ষতিগ্রস্ত পড়ে, যেমন এখন কিতা চলের? বন্যা, বন্যা চলের। অসহায় মানুষ এখন অসহায় অইছে না? জি। অখন আমরা কিতা করতে অইবো? আমার কর্তব্য কিতা? তারা বিপদে ঝাঁপাইয়া পড়ে। আমি বিপদো ঝাঁপাইয়া পড়তাম। কারে লইয়া? তুমাতান সবরে লইয়া। জি। অতীতো যেলা পড়ছি, বর্তমানেও অলা পড়মু, ভবিষ্যতেও অলা পড়মু। অখন কথা অইলো গিয়া, আমরা যে ইতা যে মানষর টেকা পয়সা লইমু, যে যেতা যে ইতা লইমু, তুমিতান আনিয়া সহি সালামতে কার গেছে দিতে অইবো? আমার গেছে দিতে অইবো। পথো কুনু ধরনর কাটিং ফাটিং ফাইটিং চলতো না। এর মানে কিতা বুঝছো নি? জি ভাই। ইন থাকি কুনু কর্তন অইতো না। আল্লায় গজব দিবা। ইখান তো বুঝো? জি, জি। সহি সালামতে কার গেছে দিতায়? আপনার কাছে। আমার গেছে আনিয়া দিতায়। আমি সুন্দর করি বন্টন করমু। ঠিক আছে? জি। আচ্ছা ভাই, আমরা বন্যার্তর লাগি টেকা তুলা বাদে কুমিল্লা, ফেনী, নোয়াখালীত কিতা আমরা যাইমু নি? ও দেখো চাইন, প্রশ্ন, অত একটা মাত মাতলায় তুমি। সব সময় তুমি বুকার মতো প্রশ্ন করো। হিকানো যদি তারার সামনে আমরা না পৌঁছি, তে আমরা ই ত্রাণ দিমু কিলা? কও চাইন। ভাই, নোয়াখালী, কুমিল্লা, ফেনী, ইতা তো অনেক দূর। এত দূর আমরা যাইমু কিলা? তুমি তো দেখা যায় এগু থাকি আরো বেশি বুকা। আমরা কিতা আটিয়া যাইমু? আমরা তো গাড়ি লইয়া যাইমু। ই কিতা বে? এই, আমরা কিতা মাহালো গাঠি লইয়া পড়ি গেলাম না কিতা? এই, ইগে উয়া উয়া করে কিতা বে? ইগুর কিতা অইছে? সুমি? ভাই, তাই উয়া উয়া করে খালি, ইখান তো আমি জানি না, তাইরে জিকাউক্কা আপনি। এই, নাসিমা, তোর কিতা অইছে? বমি করছ নি? ভাই, গাড়িত উঠলে আমার বমি ভাব করে। আমি অত দূরে যেতে পারতাম না। ইয়া মাবুদ, গাড়িত তো আমরা এখনো উঠছি না বে। গাড়ির কথা হুনিয়া, অতখান দূর যাইমু হুনিয়া, অখন থাকি উয়া, উয়া, উয়া আরম্ভ করছো। আল্লায় মাফ করতা। যাই হোক, একটা সিগন্যাল দিছো, ভালা অইছে। তোরে নিতাম না, তুই যাওয়া লাগতো নায়। ভাই, আমি ত্রাণ দিতাম না। ত্রাণ, তুমি টেকা দিতায়, টেকা। ত্রাণ তো আমরা দিমু। ত্রাণ দেওয়া শেষ অই যিবো। তুমি ত্রাণও দিলাইতায়, আবার গাড়িত উঠতে পারতায় না, বমি করি দিবায়। দেখো চাইন একটা অবস্থা। ওই, ওই, বাদে তোরে লইয়া আমরা বিপদো পড়ি যিমু। ওই, ওই, এই, হাঁতার জানোস তুই? এই, তুই হাঁতার পারস না নাকি? না। কিতা কইলি, হাঁতার জানে না? না। ছি, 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 ছি। আচ্ছা, যাই হোক, অখন হাঁতার, আমরা তখন হাঁতার হিকিবার সময় নি? জি, তখন নাই। জি, না। ই অইছে, একটা মুড়ির বস্তা তো লইতে পারতে না, মাথা। মাথা ঘুরাই পড়ছে। ও, তোর বাদে তোরে বওয়া লাগবো। তোরে কে বইতো? আমরা এই যে অজপাড়া একটা গাঁত যাইমু, কত দূর অই যাইমু, প্রায় একটা ভিন্ন দেশ কইতে অইবো। জি। কোন ডিস্ট্রিক্ট যাই, কোন ডিস্ট্রিক্টো যাইমু? ইখানো গিয়া তোরে আরো বওয়া লাগবো আমরা। ভাই, আমরা খালি মুড়ি দিমু নি মানষরে? আমরা স্বর্ণর চেইন বানাইয়া লইয়া গলায় গলায় দিমু। ওলা ফিরে। হাসানি ভাই। ধুত, বেয়াদব। এই, ইটা তো আমি কারে লইয়া পড়ছি রে। তুমি মাতছ না কিচ্ছু? আচ্ছা, এখন আমি যেখান কই, এখন মনে টাইম কম। আমরা মানষর সামনে যাইমু। এক এক মানুষর মন এক এক নমুনার থাকবো। মানুষ বুঝিয়া, মানুষর বাদে চাইয়া তার বুঝতে অইবো, তার মতিগতি কিতা। জি, জি। হউ মতিগতি বুঝিয়া আমরা বুদ্ধি অ্যাপ্লাই করমু। মানে কিলা টেকাটা কালেকশন করতাম। ব্যাপার বুঝছো? জি, জি। ইমোশন হিট করতে অইবো। যেমন যে, উপরে যাইবায়, "আসসালামু আলাইকুম।" যদি দেখো ধুতি ভিন্ন, আদাব। আদাব। আদাব কিলা দিবায়? দুই আত দিয়া। না? ওলা, ওলা, ভাই। আদাব, আদাব। আমরা আইছি মানুষর সেবায় কাজ করার লাগি। কার সেবায়? মানুষর সেবায়। মানুষর সেবায়। মানুষর নোয়াখালী, সেবায় নিয়ে কুমিল্লা, যেত। হ্যাঁ, মানুষ ওই যে বন্যা কোন কোন এলাকাত আইছে? নোয়াখালী, কুমিল্লা আর ফেনী। জনাব, নোয়াখালী, কুমিল্লা, ফেনী বন্যায়। ইয়া মাবুদ, ও FM radio, television, ও সিরিয়ালর চ্যানেল কিতা অইছে? ইয়া আখতা ধরি দু তুমার রেডিও ইটা চালু করি দিলায়। তে চালু করতাম না নি? বন্যায় মানুষর লাশ অকল ভাসাইয়া লইয়া যায় গিয়া। কত মানুষর গরু, ছাগল, হাঁস, মুরগি, কুন্তা নাই, মানুষ চালর উপরে বইতাছে। কিতা? আমি ইতা দেখি আমার জানে যাইবো গেলে। ইয়াল্লা, কান্দা বন্ধ করো, ফেমানি বন্ধ করিয়া মাতো। কিতায় নিয়ার ভাসাইয়া? বন্যায়। কুনানো? কেনে? তুমি জানো না? দেখি, ডেইলি দেখরাম আমি খবরর মাঝে কি ঘটনা ঘটছে। এই দেখো, তুমারে এখান কথা কইতাম নি আমি? আচ্ছা। আমার কথা হুনবায় নি তুমি? আমরা নানি হাঁস মুরগি গরু ছাগল সবতা বেচিয়া আমার বাপর বাড়ি চলো, টিল্লার উপরে। টিল্লার উপরে, তোমার বাপর বাড়ি? হয়। ইনো কিতা লাগি যাইতাম? কেনে, আমরারে আর বন্যায় পাইতো না, আস্তা দেশ ভাসাইয়া নিলে গিয়া আমরারে নিতে পারতো নায়। কিতা যে কইতাম রে, কিতা যে কইতাম গো মহিলা তোমার। বুঝছো? বন্যা আমরার এলাকা বায় আইছে। আমরার ইখানো বন্যা নাই, বন্যা অইলো গিয়া রে কুমিল্লা, ফেনী, আরো কোন কোন ও মাই, ও বায় থাকি আইতে পারে না নি, আস্তা কওয়া যায় নি। পানি আবার কোন বায় যাইবো, কইয়া যাইবো নি? পানি যে বায় স্রোত পাইবো, ও বায় যাইবো। ই বন্যার ভূত ইটা তোমার মাথাত আইজকু কে হারাইয়া দিছে? টিভিত দেখছি, মাইনষর দুর্গতির শেষ নাই গো, মানুষে আনা খাইয়া থাকে, এত কষ্ট করি চালর উপরে উঠে বই থাকছে। আমার ইটা দেখে সহ্য অর না। সহ্য অর না? তে সহ্য অর না, তে অখন কিতা চিন্তাধারা করছো? কিতা করতায়? আমরা আর কিতা করমু? তারার লাগি আল্লার কাছে দুই আত তুলিয়া দোয়া করমু, এছাড়া তো আর আমরার কিচ্ছু করার নাই। দোয়া করবায়? অতে দোয়া করো। দোয়া করা ছাড়া তোমার আর কুনু রাস্তা নাই। দুই আত তুলিয়া তারার লাগি দোয়া করো। তুমি তো আর যাইতায় পারতায় না। না। ঠিক আছে? অখন যাও গিয়া ভাত লইয়া যাও। আমি ভাত খাইয়া বার অইতাম আর ভাই, আমার জরুরি দরকার। ভাত লইলিতাম নি? না, না, লইতাম, লইতাম। এই মহিলাটারে লইয়া আমি বড় একটা মুশকিলর মাঝে আছি। ও সার্কাস মহিলা, এফএম রেডিও মহিলা, সিনেমা হল মহিলা। এই মহিলা যদি কেউর ঘরো থাকে না, ইতা মহিলা দুইয়েগু, তে সিনেমা হলো আর যাওয়া লাগতো নায়। তোমার ঘরো হল, কনে আসবো, কনে কানবো, কনে গীত গাইবো, কনে গজল গাইবো, কনে মাতবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। হুজুর আছে, আমরার চিন্তা নাই, আমরা মানে জৈন্তাপুর থাকি আইছি আর কি। কিতার লাগি? চাচাজি, আমরা বন্যা দুর্গতদের ওই যে ত্রাণ দেওয়ার লাগি আর কি, ও টেকা কালেকশন করলাম। জি অয়। ইটা তো বালা উদ্যোগ, বালা কথা। তে আমি কিতা করতাম? চাচাজি, কিতা করতাম মানে, এই মুহূর্তে দেশর পরিস্থিতি তো দেখা, বিশেষ করি তিনটা জেলার উপরে যে অসহায় মানুষ, পানিবন্দী মানুষ, নোয়াখালী, কুমিল্লা, ফেনী। ফেনীর অবস্থা তো দেখছো, টিভিত তো দেখলাম। ও, টিভিত দেখলাম রে বাবা। বাস্তব কিচ্ছু নেই আমার কাছে। এই টাইমে যদি তারার পাশে যদি আপনারা না দাঁড়াইন, এই অসহায় মানুষ যেগুলো আপনারা করতেছেন, আমরার দাবি আছে না, আপনার দাবি আছে না তারার? ইটা ঠিক কথা কইছো রে বাবা। আমিও মনে মনে টিভিত দেখিয়া চিন্তা করলাম যে আল্লায় তো আমারে আর কম দিছইন না। মাশাআল্লাহ। আমি যদি তারারে কিছু সাহায্য করতাম পারি, জি। তো এই যে দুর্গত মানষর কিছু সাহায্য। সাহায্য হইলো। তা আমি তো ঠিক মতো জাগা পাইলাম না যে কার গেছে দিতাম। ওই ভাই, ঠিক আছে, ব্যবসাটা হলে পড়ে গেছো। আসলে প্রায় মানুষ ওলো হয়ে যায়, বুঝছো না নি? জি। ও আমরা তুলতাম ভাই, কালেকশন করলাম, বুঝছো না নি? আমি একজন সংগঠক, বুঝছো না নি? আমরা অতীতেও এলা করছি, বর্তমানে করলাম, আগামীতে আল্লাহ যদি বাঁচাইয়া রাখেন করবো। তো তুমি কুনত্তু আইছো বাবা? তে তুমি কিতা করো বাবা? স্টুডেন্ট নি? স্টুডেন্ট তো লাগান তো লাগের না। জি না চাচাজি, আপনে ঠিক কইছইন। আসলে আমি স্টুডেন্ট নায়, আমি অইলাম কি যুব সংগঠক। যে কোনো বিপদ আপদে আমি মানুষর পাশে দাঁড়াইবার চেষ্টা করি আর কি। আলহামদুলিল্লাহ, শুনিয়া খুশি অইলাম রে বাবা। ইটা তো বালা জিনিস বেটা, জি, তুমি যে অত কষ্ট কররায় মানষর লাগি। জি, জি। তে আমি তো তোরে বাবা বাক্স 200-500 দিতাম না। আমার মনে মনে খেয়াল করছি, ইতা টিভিত দেখিয়া আর কি। জি। দিলে আমি বড় তো একটা দিমু আর কি, যাতে একজনের কামে আয়। কামে আয়, যে একটা ফ্যামিলির বা একটা ফ্যামিলির কাজে আয়। ঠিক আছে, দিতে পারেন, সমস্যা নাই। তে আমি খেয়াল করছি আর কি যে 20,000 টেকা দিতাম। ও, 20,000 টেকা? বুঝছি। কেন 50-60 হাজার টেকা এক এক মানষে দিছে? জি। বুঝছি, সমস্যা নাই। কেউ কেউ চেইন দিলাইছে, কেউ কেউ কানের দিলাইছে, যে যেটা যেটা পারছে। পারে। ও, আচ্ছা, আচ্ছা, ঠিক আছে, কাম করো, তোমরা এই আমার অনো বও, বইয়া চা এক ফুটি খাও, অন্তত তোমার তার লগে চা খাবাইও শরিক অই, আর আমি 20,000 টেকা দিলাম তোমার। আচ্ছা, আচ্ছা, চা খাইতে নি? অত করে কইরা, খাই না। আইও, আইও। আচ্ছা, আচ্ছা, ঠিক আছে। আইও। বও, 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 বও। ইটা পাগল নি বা? ইটা মাথার সমস্যা নি না, কিতা না কিতা? বন্যা একটা আইছে, বন্যা একটা আইছে, যেমন এক ব্যবসা। ওগু বাক্স একটা লইয়া আছে, ওগু বাক্স একটা লইয়া আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমরা কিতা? এইটা কিতা? চাচা, একচুয়ালি ত্রাণ বাক্স। ত্রাণ বাক্স? জি। ও যে বন্যা অইছে, বন্যার লাগি তুমরাও সাহায্য তুলরায়। জি, জি, কুমিল্লা, নোয়াখালী, ফেনী, বন্যার্ত যারা মানুষ আছে, অসহায় মানুষ আছে, তারার লাগি আমরা সাহায্য চাইরাম। আপনারার মতো যারা সামর্থ্যবান মানুষ আছইন, মানে যারার সামর্থ্য আছে, আচ্ছা। 1 টাকা, 5 টাকা, 10 টাকা, 20 টাকা, 1000 টাকা, 500 টাকা, যার যত সামর্থ্য যদি সাহায্য করইন, তারা আর কি উপকৃত অইবা। আচ্ছা। যারা বন্যার্ত মানুষ আছইন। তে তুমাতানর গেছে যে সাহায্য দিতাম, তুমিতাইন কে? চাচা, আমরা তো ভার্সিটির স্টুডেন্ট। ভার্সিটির স্টুডেন্ট? ও বেচারাও কিতা ভার্সিটির স্টুডেন্ট? জি অয় চাচা। সর্বনাশ। এ বেচারা মনে কয় কৃষি বিশ্ববিদ্যালয়র স্টুডেন্ট না? জি, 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 জি। ওহো, আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। আচ্ছা, ও বেটি। জি? তখন কিতা তুমিতাইন ও বন্যার্তর এরার লাগি টেকা তুলরায়, না নি? জি, সাহায্য তুলরায়। সাহায্য তুলরায়। জি। বুঝছি, বুঝছি। একটা জিনিস চিন্তা করি দেখো গো মাই, বাজার তনে বাড়িত রওয়ানা অইছি, বুঝছো নি? বাজারো মানে ফাড়া ফালাইবার জাগা নাই, যেনো তুমি কাইক মারবায়, অনো বাক্স একটা লইয়া বওয়া। কিতা বন্যার্তদেরকে সহযোগিতা করুন, সাহায্য করুন, অসহায়দের পাশে দাঁড়ান, বুঝছো নি? উদার মন, মানবতার ফেরিওয়ালা হন, ওতা গো মাই মাইকিং। পিকআপ লইলিছে ভাড়া লইয়া, পিকআপ দি মাইকিং করি করি টেকা তুলে। সিএনজি লইছে লইয়া মাইকিং করি করি টেকা তুলে। এই টেকাগুলা যে গো মাই, হেরার গেছে গিয়া পৌঁছিব। বানবাসী এরার গেছে গিয়া যে পৌঁছিব, তার গ্যারান্টি কিতা গো মাই? চাচা, আপনে কিতা আমরারে সন্দেহ কররা নি? আমরার কিতা খাইয়া দাইয়া কুনু কাম নাই, নিজর খাইয়া মানষর ইয়ে গাইতাম? যদি আমরার ভিতরে মনুষ্যত্ব বোধ না থাকতো, তে কিন্তু আমরা করলাম না অনে। আমরা নিজর খাইয়া যারা বন্যাবাসী আছইন, যারা বন্যার্ত আছইন, তারার লাগি আমরা সাহায্য খুঁজরাম। আটি আটি গাড়ি উড়ি আমরা ব্যবহার কররাম। আমরা অতখান পরিশ্রম কররাম চাচা, তারার কারণে খালি। বুঝছি, বুঝছি, যাতে তারার মুখো গিয়া আমরা কিছু দিতাম পারি, তুলিয়া খাইতে পারে তারা। বুঝছি, আমি সন্দেহ কররাম। আমি ও কথার কারণে কইরাম গো মাই। ই যে পরিমাণে টেকা তুলা অর, আর যতটা বাক্স আমি দেখছি আর দেখরাম, টেলিভিশনো হামাইলে দেখা যায় অন্য হনো টেকা তুলে, টেলিভিশনো, মোবাইলো বেটি নেটো হামাইলে দেখা যায় খালি দুমসে টেকা তুলে। যে পরিমাণে টেকা তুলের গো মাই, আমি চিন্তা করি দেখছি কিতা জানরায় নি, বন্যার পানি তনে নানি টেকার পরিমাণ অইযার তো বেশি। চাচা, টেকা যদি বেশি উঠে, তে তো বন্যার্তর লাগি বালা। কেনে, ইখান লগে কিতা আপনে খুশি নায় নি? না, না বেটি, যে পরিমাণে টেকা উঠে, এই টেকাগুলা যদি বানবাসী অকলর গেছে গিয়া সঠিক নিয়ম মতো গিয়া যদি টেকাগুন পৌঁছি যায়, তে গো মাই আমি খুশি। আর যদি মাঝখানো যদি চুর বাটপার দলাল অকলে খাইলায়, তে খুশি অইমু কিলাখান গো মাই, কও চাই? চাচা, আপনার কিতা মনে অয় নি সব মানুষ বাটপার? না, না, না রে বাবা, ই ভুল আমি করতাম না, ইখান আমি কইছি না। সব বাটপার আমি কুনু সময়ে কইতাম না। সকল মানুষ যদি বাদ অইতো, দুনিয়াত যদি দুই একজন বালা মানুষ থাকতো না, তে দুনিয়া থাকলো নি বেটা? হ্যাঁ? দুনিয়া তামাম অইগেলো নে কুন দিন? অনেক মানুষ আছে নিঃস্বার্থে কাম করে, নিজে পরিশ্রম করে, আটের খাটের, উদ্ধার কর্মী অকলর লাখান হাতরাইয়া মানুষরে উদ্ধার করে। জি অয়। ইখান নিজর স্বার্থে করে রে বাবা। ইখান ঠিক আছে, নিঃস্বার্থে, নিজর পকেটর পয়সা ব্যয় করে, জি অয়, জি অয়, খরচ করে, বুঝছো? আর কিছু মানুষ আছে মাঝেদি, পাবলিকরে দেখার হে পরিশ্রম করে, আটের খাটের, ত্রাণ বিতরণ করে, আর হিবায়দি মাঝেদি তার পকেট গরম করে। চাচা, আপনে যেখান কইছইন ইখান ঠিক আছে, আপনার লগে আমি একমত। অইলে চাচা, আমরা কিন্তু স্বার্থপর না, আমরা নিঃস্বার্থভাবে কাম কররাম। ও আচ্ছা, আচ্ছা, তে বালা, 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 বালা। নিঃস্বার্থভাবে যদি কাম করো, তে তো গো মাই তুমাতানর বাক্সত কুনতা দেওয়া লাগে। নিঃস্বার্থভাবে যে কুনু জিনিস করলে আল্লাহ পাইবায়। দোকা, দোকা চাচা, দোকা, দোকা, দোয়া করবো চাচা। আল্লাহ পাইবায়। জি। ন গো মাই, আমিও তুমরার লগে বন্যার্ত অকলর পাশে দাঁড়াই। আপনারে অসংখ্য ধন্যবাদ চাচা। আসসালামু আলাইকুম। আইও। আসসালামু আলাইকুম। কত অইলো? 400। নেও। 1000টা টেকা লইয়া বারইছে বাজারো। বাক্সত দিতে দিতে আর 400 রইছে। ছয়টা বাক্সত 600 দিয়া আইলাম। না জানি আর সামনে বাক্স কয়টা আছে। না, আর বারা ঘুরাঘুরি করা যাইতো না। ডাইরেক্ট বাড়িত গিয়া বইতাম। আর নাইলে টেকা ইগুনতে তারাও লইতো। নালি পাতাও লইতো। চাচা, বন্যার্ত মানুষরে সাহায্য করার পাশে দাঁড়াউক্কা। ও মাই, অউ যে তুমি কইরায়, আমি সাহায্য করতাম, আমি তো গো মাই ফকির বেটা, আমিও তো মাইনষর গেছ সাহায্য লইয়া খাই। আমি কিলা সাহায্য করতাম, কও চাইন দেখি। ও আচ্ছা চাচা, অসুবিধা না, আপনার যদি মনে চায় সাহায্য করবা, নাইলে করবায় না। আর অনেক হক ফকির অকলতে সাহায্য করে রাখে, যে যেলাখান পারে তৌফিক মান। ফকির অকলেও বন্যার্ত মানুষরে সাহায্য করইন নি? তে আমিও কিরা বাকি রইতাম না, আমিও সাহায্য করমু যা পারি। সাহায্য করউক্কা, কার দোয়া কুনবায়দি কবুল অইবো না নি, কেউ কইতা পারতা না, আর আপনেও আর গরিব থাকতা না। ও বাবা, তুমি আমারে আর কাম দেওয়া লাগতো না রে বাবা। গরিব আছি আমি, ভালাউ আছি রে। আমি দিরাম, সাহায্য কররাম, কিন্তু আমার কত আছে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, চাচা। দেখি আর আছে নি, যা আছে সব দিতে। ও আচ্ছা, আচ্ছা, সবটুকু নেই, সমস্যা নাই। আলহামদুলিল্লাহ, চাচা। আপনার দান কবুল। চাচা, আপনারে সব দিলাইলাম, আপনে যাইবা কিলাখান বাদে? অসুবিধা না রে মাই, আমারে আল্লায় দিবা, আল্লায় দিবা। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, সজুল্লার দোকানো চা খাওয়াত বইছলাম, টিভির মাঝে দেখলাম মানষর চালর উপরেদি যার পানি, কত মানুষ মররা, কত গরু বাছুর মরের। ও আল্লাহ, তুমি তারারে রক্ষা করো মাবুদ, তুমি তারারে রক্ষা করো। 200-200 সব আমার পকেটর টেকা ঝাড়িয়া লইলাম। দেখি, সামনে গেলে আল্লায় আমারে দেইন। আল্লাহ ছাড়া তো আমার আর কেউ নাই। আল্লায় দিবা, আল্লায় আমারও সাহায্য। বাড়িত কেউ আছইন নি? কেউ আছইন নি বাড়িত? কে গো? একটু আইবা নি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমিতাইন কে গো মাই? আমরারে আসলে চিনতা নায়, আমরা ওই যে আপনারার লাগা গাঁওরা। আমি যুব সংগঠক। ঘটক? ও পুত, আমার বাড়িত ঘটকর দরকার নাই, আমার এগু ফুয়াও নাই, এগু ফুড়িও নাই গো মাই। জি না, হি ঘটক নায় তো, আপনে আসলে বুঝছইন না। সংগঠক, একটু বুঝাও না তুমি। চাচি, তাইন অইলো সমাজসেবক, মানবতার ফেরিওয়ালা, অসহায় মানুষরে সাহায্য সহযোগিতা। ও, হুনছইন না নি? ওই যে ফেরিওয়ালা? জি। ও, তে তোমার গাইট উইট কই, আমার চাদ্দর দোকান লাগবো গো মাই। জি না, আমরা হি ফেরিওয়ালা নায়, আপনে বুঝরা না, চাচি, আমি আপনারে বুঝাই। ওই যে তোর সঙ্গে বন্যা অইছে যে না নি, পানি দিয়া মানষরে ভাসাইয়া যে নিছে। ওই যে ওই, ওই, ওই। নোয়াখালী, কুমিল্লা, ফেনী। দেখছো না, টিভিত দেখো না নি? টিভিত দেখছি তো, ভাসাইয়া নিয়ে আর কি, ওই, তোমার ওই। ভাসাইয়া নিছে নি। ইয়া আল্লাহ, চাচিরে তো বুঝাইতাম পারলাম না। কত সময় পরে কইবা, এখন থাকি মনে হয় আমরারে কুমিল্লা থাকি পানিয়ে ভাসাইয়া আনি দিছে। একটু বুঝাও না তুমি। মহিলারে মহিলায় বুঝাইলে ভালা অইবো। আমি কেনে বুঝাইতাম? আমার মাতও তাইন বুঝছইন না প্রথম। কইরা আমরারে ভাসাইয়া উসাইয়া লইয়া যাইন। চাচি! তুমি না, তা তুমি বুঝো। আমরারে ভাসাইয়া আনছে না পানি। ওই যে বিভিন্ন ডিস্ট্রিক্টো মানষে ওই যে বাইচ্চা, গরু, ছাগল, মানুষরে যে ভাসাইয়া নিছে, এরার সাহায্য লাগি আপনারার দরজাত আইছি আমরা, মানষর দরজায় দরজায় যাইরাম আর কি, সাহায্য লাগি। তারারে সাহায্য করতা আপনারা। ও আচ্ছা, তে তারারে সাহায্য করতাম। তারারে পাইমু কই সাহায্য করতাম আমি? ও চাচি, ও তো আপনে জাগাত আইছইন, অখন বুঝছইন আপনে। আমি আপনারে একটু, আপনে বুঝার লাগি একটা ধারণা দেই। এক সময় মানষে যেন লন্ডন চিঠি পাঠাইতা, আদান প্রদান করতা, আগর কথা কইরাম আর কি। তখন কিলা পাঠাইতা? ও তো একজনর মাধ্যমে পাঠাইতা। ফিয়নর মাধ্যমে পাঠাইতা। ফিয়নর মাধ্যমে। আমরা মনো করউক্কা ফিয়ন। ও, ও অইলো কি একটা মাধ্যম। ইগুর ভিতরে নু টেকা? ও টেকা তো, ও টেকা জনগণে ওগু ছাড়বা। আর আমরা ফিয়ন অইয়া যেরা অসহায়, বন্যা দুর্গত, তারারে ও টেকা বিলীন করি আমরা দিমু। ও আচ্ছা রে, তখন বুঝছি। বুঝছো নি গো মাই? অয়, তাই সাহায্য করতায় আর কি। সাহায্য। তো আমিও টেকা দিতাম নি? আপনে শরিক অইতা না নি, মানষরে সাহায্য করতা না নি? কত অসহায় মানুষ, টেকা দিতা তো। ও বাবা, জি? আমার কাছে নু টেকা পয়সা নাই, তোমার চাচা রাখইন না। চাচা আপনার কাছে টেকা রাখইন না? না, আমার একটু চুরি চুস্তামি অভ্যাস আছে, এর লাগি না। আতালা অভ্যাস। ও বয়স। ও দাদু, হুনছো না নি চাচিয়ে কিতা কইলা? আমার আতালা বিষয় আছে, আখতা ইয়া তো বাকি ঢুকিছে। ও। না গো মা, এর লাগি তোমার কারণে গুলিতে আমি আত হারাইতাম না রে পুত। অত খারাপ অভ্যাস নাই। ও। ইয়ো, তে চাচি, তে আমরা কিতা করতাম? দিবা নি কিচ্ছু? চাউল কইছিলাম এক পট আছে, যদি নিতায় গি, না, কমে চাউল দি কিতা করতাম আমরা? আমরা তো টেকা কালেকশন করলাম। চাউল নেও না নি? না রে, তবু আমি একটু চিন্তা করিলাই। কিতা দেওয়া যায় গো? ওই তো না, ওই তো। ও বাবা, আমার খাসি একটা আছে রে। খাসি? ও। আপনে খাসি দিতা চাইরা নি? ও বাবা রে, কেনে দিতাম না? বন্যায় যারা মানুষ অকলরে ভাসাইয়া দিলা লইয়া যার গিয়া, ইতা দেখি আমার কইলজা ফাটি যায়, গরু, ছাগল, হাঁস, মুরগি, মানুষ চালর উপরে উঠে বইতাছে, না খানি, না ছোট ছোট বাচ্চা। বাচ্চা আর কি দুর্গতি তারা। আর মানুষ কত অসুস্থ হইছে, আমি টিভিত দেখি তো অত মাঝে মাঝে। ও গো মাই, কিছু দিবা নি তে গো চাচি? ওই গো বাবা, আমার ছাগল ওগু তুমি তাই নেও গে, এরারে বিলাইয়া দিলাইও। বউ, ছাগল খসি নি? খসি, খসি। তো তারা এক অক্ত খাইতে পারবো বেশ কিছু মানষে। খাউক না, তারা বেচিয়া টেকা ঢুকে, আমার কিচ্ছু করার নাই। আচ্ছা, না, ওই, আপনে যে নিয়ত দিছইন, ও নিয়ত পূর্ণ অইলে অইছে। তে আমরা সবকটা চাউল দুই বস্তা দেওয়া লাগবো। উবা হতে খাসির কথা হুনিয়াও পাগল অই গেলায়। খাসি একটা নিতায় কিলাখান? আর হুনলায় না নি? দূর, কিলা নিতাম? নিতাম আবার কিলা? মানষে বড় বড় গরু টরু দের, হিতা নেয় কিলা মানষে? আর খাসি করি একটা কুলো করি নেওয়া যাইব। আর একটা কথা ভুলি গেছইন নি, ভুলি গেছইন নি, চাচিয়ে কিতা কইছইন? কিতা কইছইন? হ্যাঁ? কিতা? চাচায় ডরাইয়া চাচির আতালাপির স্বভাব আছে দেখে, চাচির কাছে টেকাও দেইন নাই। ইগু খাসি একটা যদি আমরারে দেইন, তাইলে চাচায় ইয়া কৈফত তুকাইতা না? ও চাচি, ইখান তো হাছা কথা কও, চাচায় কিচ্ছু কইবা নি? ইগু তুমি ফালছো নি? ওই রে বাবা, আমি ফালছি, কিন্তু মালিক তুমার চাচা। ও, তাইলে মালিক তো গো মাই চাচা। তুমি যে নিখুঁত গো বন্যার্ত মানুষর মাঝে যে সাহায্য করতায় রে গো, বালা কাজে তো সাহায্য করতায়, কিন্তু চাচায় তুমারে যদি না এক গালাগালি মন্দ করইন? ও, তো কিতা কইবা? কিতা কইবা? আমি কইমু কুত্তায় লইয়া গেছে গি। কিতা? কুত্তায়। আমরারে কইছইন না। ওই কুত্তারে কইছইন। ওই বক বক করে যেন ওটা। ও, বুঝছি। কইতে ছাগল? ও, ছাগল, কোন বান্ধা আছে? আইও আমার লগে, দিলে আমি দিয়ে দিবাই গিয়া। ও চাচি, ইয়ো, কুত্তার কথা কইও না। দিলে তো পুরা ইয়ালে রাখে, পুরা ইয়ালে নিছে কি? বিশ্বাস অইবো। ইয়ালে নিছে কি? আচ্ছা, তো কই বলি জলদি, আচ্ছা, তুমার চাচা আইবা, জলদি আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, বন্যার্ত মানুষর পাশে দাঁড়াউক্কা, দোয়া অই পাইবা। বুঝলাম না কিন্তু, হ্যাঁ? বাড়িত তো এক দাগি গেলা, 20,000 টেকা দিলাম, ওরে বাবা, বন্যা দুর্গত মানষরে দিলে উপকার অইবো। বাজারো গেছি, বাজারো আরক পার্টিয়ে আমারে ধরছে, শপিং মলো গেছি, কাপড় লইবার লাগি, হিনো আরক পার্টিয়ে ধরছে আমারে। আচ্ছা, ফোনটা কাটিয়া দেও অখন। জি, আছে, আছে। তো অখন ফোনও আয়, আবার মাততামও, ইটা কুনবায় যাইতাম, কও চাই? আচ্ছা, আসলে আপনে মনে অয় আমরার ভুল বুঝরা। দেখউক্কা, বর্তমান অবস্থা তো আপনে দেখরা। ফেনী, কুমিল্লা, নোয়াখালীর অবস্থা একবারে বেশি খারাপ। ইটা তো দেখরাম, ও টিভিত দেখরাম, জি, জি, সবটা ও তো দেখরাম। আমরা নিজরে কন্ট্রোল করতে পারছি না, চাচা, বুঝইন না নি? আমরা স্টুডেন্ট অইয়া আমরা আজকে দান বাক্স লইয়া আমি আটরাম। কিতার লাগি? নিঃস্বার্থভাবে তারার লাগি আমরা আটরাম। তো আমরা তো খালি একলা চেষ্টা করলে অইতো না, আমরা মানুষ সেবায় নিয়োজিত। আপনারাও নিয়মে একটু সাহায্য করতা। যেহেতু আপনে বাড়িত এক দাগে 20,000 টেকা দিছইন, বাজারও দিছইন, শপিং মলও দিছইন, আশা করি আপনেও বাক্সত কিছু দিবা, আমরা খুশি অইমু তারার লাগি। বুঝছি গো মাই, বুঝছি, সব তো বুঝছি। দান করা ইটা অইলো গিয়া একটা মহৎ কাম। মানুষ বন্যা দুর্গত এলাকাত মানষে কত কষ্ট করের, ইগু যারার তৌফিক আছে এরা দান করতো, কিন্তু যার যতখান তৌফিক আছে অতখান তো দিতো না নি। ইনো তো জোর জবরদস্তি করার কুন্তা নাই। ইখান অবশ্য ঠিক আছে চাচা, অনেকের আছে ধন আছে মন নাই, আর কেউর কেউর মন আছে ধন নাই। আর আপনারে দেখিয়া লাগের আপনার মন মানসিকতা অনেক বড়, আপনে কিছু অইলেও সাহায্য করবা। মন মানসিকতা আছে, এর লাগি তো ঘুমাই দিছি, বুঝছো? জি, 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 জি। আর অউ যে তুমরা কেউ স্বেচ্ছাসেবী, জি। কেউ মানবতার ফেরিওয়ালা, ইতা কইয়া তো মানষরে বিরক্ত বানাই দিলা। অখন ইতা হুইন্না মানুষ বিরক্ত অই যায়। অখন আইছো যখন, আচ্ছা ধরো, নেওগি অগু নাকি। আলহামদুলিল্লাহ চাচা, আপনারে অসংখ্য ধন্যবাদ। তবে চাচা, বন্যার্ত মানুষরে সাহায্য করবার আগে দেখিয়া হুনিয়া বুঝিয়া সাহায্য করবা, কারণ অখন বর্তমানে ধান্দাখুর বার অই গেছে। অখান তো গো মাই আমিও কইরাম। অখন কও চাই, কে ধান্দাখুর আর কে সাচ্চা বন্যার্ত মানষর লাগি সাহায্য তুলের, ইখান আমরা কিলা বুঝতাম রে পুত? চাচা, আপনারা অইলা গি অভিজ্ঞতা সম্পন্ন মানুষ। জি। আপনারা যদি একটু চোখ কান খোলা রাখইন, আপনারা বুঝিলিবা কে বাটপার আর কে বালা মানুষ। সব তো আর আমরার লাখান অইতো না, নিঃস্বার্থভাবে কাম করে। আচ্ছা গো মাই, হে যে সাহায্য করে, তার নিয়তে সাহায্য করে, নিয়ত আনমান বরকত। জি অয়। অখন আর ইখান আর তোর মাতিয়া লাভ নাই। আমি আমার নিয়তে দিছি। এবলা তারা মাইরা খাইলা পার যেছাতা করুক, ইটা তার বাপে জানে আর পুণ্যে জানে। যাইগি রে পুত আমি, হ্যাঁ? আচ্ছা। যাইগি বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আগে জানবো, বাড়ির ঠিকানা দিতে আবার বললাম না, 20,000 টেকা আমরা পাইলাম। অইছে, অত লোভ করার দরকার নাই, যেগুন পাইতে অগুন আলহামদুলিল্লাহ, মেঘও আইছে, মেঘও আইছে। গরিব আটাবাজি করতে। হ্যাঁ? আর? খাইছো কত? খাইছো কত? এই খাইছো কত? খাইছি তো বেশি না, আমি 50 টেকা, তাই 350। তাই 350? তুই কিতা অয়? 350 ফাইলছত একলা তুই? কেমনে কিতা করলে কি? বাতাসর লগে পড়ে 350 টেকা তাই একলা খাইছে। আর ইগু দেখো বেটা মানুষ অইয়া 50 টেকা। সংগঠন কিলা চালাইতাম রে? দেখছত নি? আগে না করছিলাম না নি, অতটা খাইস না। অতটা কিতা না খাইয়া মরি যিতাম নি? অখন খা গাই। না, না, বাঁচার লাগি খাইতে ঠিক আছে, কিন্তু খাইয়া তো মরি যিবে। আর অত টেকা কিতা খাইলে? কিতা খাইতে রে? তাই তো কত বিল বাদে বাদে খালি আইসক্রিম খায়, ঠান্ডা খায়, চিপ খায়, চানাচুর খায়, ওটা খাইয়াও তাই দিন যায়। ইয়া মাবুদ। ভাই সাহেব, সারাদিন আটি না নি, গলা শুকাই যায়। তো গলা শুকাই গেলে পানি খাইতে। মিনারেল এক বোতল লইতে 30 টেকা দিয়ে, গত গত এক আসনা সমস্যা কিতা, গলা শুকাইতো না। আইসক্রিম গিয়া ধরে, কোন আইসক্রিম খায় না নি? ও। বালা লীলা খেলা খেলছে, ধুর, তুই লস প্রজেক্ট, আর তুই 50 টেকার সামনে কিতা করবি? আমি তো সিঙ্গারা সমোসা ওটা খাইয়া। ও, পানি খাইছি, তো ঠিক আছে। তুই, তোরে দিয়া আয় সম্ভব, তোর রাখো। এগুন কইবি? এগুন কই গেল, আয় না কেনে? এগুন কোন সাইডে দিয়ে গেছে? আমি তো দেখছি না, আমি তো আছলাম স্কুলে। ও তো তারা আইলো। ওরে বাপ রে বাপ, যে মোশনে আটা দিয়া আইরায় তুমি, এ? তোমার তো বাপ থাকি বেশি ইয়ো বেশি। আও, আও, আও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। না, মোটামুটি খারাপ নায়, তবে আমরাও বেশি। ধরো, লো, কোন জায়গায় গেছিলায়? সুপার গাঁও দিয়ে গেছিলাম। তো তুই উস্তাদি বেশি করো, তুই গাঁওয়ে দিয়ে দিতে কেনে? গাঁওয়ে দিতে নাকি সাহায্য করবো বেশি পয়সা। তারপরে তুই পাঁচ মিশালি মানুষ পাইবে, কুনুকে দিব 5 টেকা, কুনুকে দিব 5000 টেকা। গাঁওর মানুষর মন নরম থাকে, তারা পূজার লগে দিলা, অইলেও যতক্ষণ অইছে খারাপ নায় তো আজকের। খরচ কত করছো? খরচ আমি বেশি করছি না, তাইন 30 টেকা মনে খাইছে না, আমি 250 টেকা খাইছি। 250 টেকা। ফুয়াইন্তে 50 টেকা খায়, 30 টেকা খায়, তোমরা গিয়ে একলা 350 টেকা, তুই 250 টেকা। ভাই, আটি পরিশ্রম অয় না নি, কত ঘাম ঝরে শরীলে, যে পানি উনি না খাইলে অইবো। মানুষর হক তোমরা খাইলে যাইবে। আমি টাইগার বালা খাই, দুই তিনটা টাইগার খাইছি আর কি। আমি তোমরা লিয়ে কেমনে কিতা, আমি তো বুঝলাম না। মানুষর হক খাই ফালাইতে। মানুষর হক খাই দেবে, ইতার জবাব আমি কি লইতাম বে? আল্লাহর কাছে দেওয়া লাগবো, বন্দার কাছে দেওয়া লাগবো। ভাই, ইতা কিতা মাতইন? ইনো তো আমরার হক আছে। জি। আমরা অত কষ্ট করিয়া, আটি আটি পরিশ্রম করিয়া টেকা তুলরাম, ইনো আমরার হক নাই নি? আর আমরা নিজে না খাইয়া, নিজে কষ্ট করিয়া পরিশ্রম করিয়া তারারে খাওয়াইতাম নি? আগে তো নিজে বাঁচতাম, বাদে না তারারে বাঁচাইতাম। জি, বাবা। তা যে বুঝলাম না, তোমার মাঝে তো বাটপারি ধান্দামি, অগুর গন্ধ পাইলাম। তোমার মাতে অগুর গন্ধ পাইলাম আমি। কিতা কও তুমি? তুমি কিছু পাইছো নি গন্ধ? আমি জানি না কোনটা। আমি মাতিতাম আর আজকে হকল দোষে আমারে পাইতো। তুমি না তা তুমিও মাতো। আমিও কিছু কিছু গন্ধ পাইছি। ওই ওর দাম কত তো কইলাম। এই তুই পাইছো দুঃখ? কোন গন্ধ পাইছো তুই? তাই মাথার স্টাইলটা দিলে দি। কিছুটা মানে অন্যরকম লাগে। ও, তুই 350 টেকা খাইয়াও মাততে পারে না, মাত পারুন না। তুই তো কোনদিন ফাঁসাই লিবি বে। এই, এগু তো আটার মাঝে কোনদিন উষ্টা খাইয়া মরবো বে। হ্যাঁ? ইস, ভাই, আপনে আছইন খালি আনা কামের মাতো। কে 250 খাইলিলো, কে 300 খাইলিলো, কে 200 খাইলিলো। ইতা মাত মাতিয়া যে সময় নষ্ট করা, ই সময়টা যদি আমরা বারইয়া যাই, অনো আমরা 2500 টেকা রুজি করিলিমু। এখন আপনে কিতা করতা হখান মাতুক্কা, অত বেশি মাতার দরকার না। আমি এটা যে বুঝলাম না, তাই ও তো রাগে মাতে কেন? আমি রাগর মাথা কিচ্ছু কইলাম না। ঠিক তো মাতছি। কিতা? হাছা কথা তো কইছে। নিজেই কেন কি সুন্দর চেয়ারো বই রইছো, আর আমরা সবাই উবাই রইছি। পাও বেদনা করে, কোমরও বেদনা করে। ও। ইয়া মাবুদ, একটু বালা কাজ করতে হইলে, সামাজিক কিছু কাজ করতে হইলে কষ্ট করা লাগে না নি? এই কষ্ট করা লাগে না নি গো? আচ্ছা, এখানে সব টেকা আছে তো, তাই নি? জি, এনে তো সব টেকা আছে। ভাই। তুই কিছু কইতে নি? জি। মাশাআল্লাহ, ধর। এখনো দেখলা। আয়। আয়, আয়, পাইবে তো। সুমি? জি? ভাই, একটু ভাই। জি? তুই তো কইলে সকালে তোর ওই করার কোনো টেকা না দিবি। ইনো কিতা, বেগো তো কিছু নাই। ভাই, বেগো তো কিছু নাই, ভাই। কিছু না তো তোর সমস্যা। এ? কিচ্ছু না, তুই 500 কিতা? ভাই, আমার আম্মা বেমার, 500 টেকা যে দরকার। ইয়া আল্লাহ, ই তো দেখা যায় আমরা চুর অকলতরে লইয়া সংগঠন করলাম, হ্যাঁ? তো দেখা যায় চুর সংগঠনের বদনাম। বদনাম তো, বদনাম নায়? ভাই, দুষ তো আমার একলা নায়। আপনে তারেও চেক করুক্কা, তার কিছু পাইবা। আমার আর চেক করা লাগতো না, আমারে যে 100 টেকা দিছলা, ওই আমি দিলেই। আসলে তো তুই বড় খারাপ, তুই তার বড় চুর। এ নিছে 500, তুইও যদি 500 নিতে, তে তো কইলে না অনে। বাহ, সমানে সমান ভাগ পাইয়া শান্তি অই গেলে অনে। তুই 100 পাইছস, 400 কম, এর লাগি কেন কইলে, নায় নি? না ভাই, দিব কইছে। হানো ধর, হানো ধর, হানো ধর। তো ভাই, ভাই। মানুষর হক মানুষর হক আর মারিয়া খাইতাম নায়। আর জীবনেও মারিয়া খাইতাম না। যদি মানষর হক মারিয়া খাই, যদি মানষর হক মারিয়া খাই, তে কুত্তার গু খাইমু। কুত্তার আগা। কয় না, কয় না কেনে বে? ছি, ভাই, তাই তো কয়। ও, তুই কিতা হাছাউ খাইতে চাইরে নি? তে কস না কেনে? তে কিতা কুত্তার গু খাইমু? অয়। খাইমু ক। খাইমু। তুইও ক। জি অয় ভাই, যেটা কইছইন ওটা খাইমু। ভাই, হে তো কর না কিতা খাইবো। ইয়া আল্লাহ, যত ইতার নাম ধরবা, এবে গন্ধ বারইবো। এটা জিনিস বুঝো না কিতার লাগি? তে আমারে তো ঠিকও কইছইন গু খাইমু। আচ্ছা, ঠিক আছে, এক কাজ কর, এই, তুই সুমন যা। জুটি ভাঙ, জুটি ভাঙ তুই। ভাই, জুটি ভাঙিয়া কিতা করবো? ও তো কান্দে লম্বা। তুই তো বেশি মাতস রে, বেশি মাতস তুই। অনে, অনে যা, তুই অনে যা, তুই অনে যা, তুই অনে যা। দুই চুর এক কানো রাখা ঠিক না। ঠিক না। তাইরে তো বেশি মাতে কেনে, তাইরে কিছু কউক্কা আপনে, তাইরে কিছু আমারে কিতা কইবা? আপনে নেতা, নেতারে মানমু, তাইরে না, তাই এখন পর্যন্ত ধরা খাইছে না তো। ধরা খাইতে কতদিন আগে চেক করি দেখউক্কা, আছে না নাই? ছি। তুই, এই চুর অকলর দেখা যায় জবান বড় বইছে রে, এই মাতি দেখা যায় রে। তুই এগুলোকে থাকবে, তুই এগুলোকে থাকবে, ঠিক আছে না নি? জি, জি। দেখা কালেকশন করিয়া গনিলে আইস রে ভাই। জি, জি। বুঝছত নি? গনলে, আফরে, আমি তোরে কইছি না, তুই মাততে নি? বাতাসর লগে পড়ে, তুই মাততে নি? কালকে বার অইতে পারবে নি? ইয়ে আছে নি তোর? অবস্থা আছে নি? শারীরিক অবস্থা আছে নি? জি, আছে ভাই। আলহামদুলিল্লাহ, ঠিক আছে। বুঝছো নি? আর আমরার নেক্সট কাজ অইলো গিয়া, ওই যে বিভিন্ন পয়েন্টে পয়েন্টে যাইবায়, পয়েন্টে পয়েন্টে গিয়া কিতা করবায়? টেবুল বাস্ক থইবায়, বড় বাস্ক, ই বাস্ক আর ছোট বাস্ক আর কাজ অইতো নায়। লইয়া কিতা হ্যান্ড মাইক লইবায়, কাতো দিয়া কইবায়, "ভাই সাহেব, আপনারা মন দিয়ে শুনুন, বন্যা দুর্গতদের সাহায্যার্থে আমরা শ্রম দিচ্ছি, আপনাদের অর্থ নিঃস্বার্থভাবে দান করুন।" কইবায় না সুন্দর করি? জি। ইনশাল্লাহ। তুই দেখি কুনটা মাতস না? আমি মাততাম কিলা? মাতলে তো কম বেশি মাত। ও, ঠিক আছে, তুই আসলে বেশি মাতস না, কম মাতা বালা। এই তোর হাতে লো। আর এখন একটা কাজ করতে অইবায়। সুমিয়ে, শাইলায়, ওই, তোর তো আইডি বড় আছে, তোমরা দেখো তো আইডি বড় আছে, তোমরা লাইভ করতে অইবো। লাইভ করিয়া তোমরা কিন্তু বিকাশ নম্বর কার দিবায়? আপনার। আমার নম্বর দিবায়। কার দিবায় বিকাশ নম্বর? আপনার। আমার দিবায়। আপনার, আমারটা দিলে অইবো, বুঝছি। তোরে কইছি নি? না, না, ভাই, দিন না জানে ভাই, ও নম্বর। তুই মাতস না রে! বেশি মাত। তোরটা দিবে না, আমারটা দিবে। জি, ঠিক আছে নি? জি। লাইভ কিছু করতে অইবো। আর ওই যে গতবার আমরা যেও করছিলাম না, ওই বন্যার যে আমরা কিছু হেল্প করছিলাম, ওটার ছবি আছে না নি? আছে, আছে, ওটা ছাড়তাম কইছিলাম। ও, ছাড়িস তো, ছাড়িস তো। কালকে কইলে আজকে মাতস না, তো ছাড়তে। ওটা ছাড়িও। আচ্ছা। আর কইরাম ভাই, ওই জন্য আপনে কইছইন যে মাইকো অ্যানাউন্স করতা, এরপরে ওটা, ইটা তো খরচপাতি লাগবো না নি, ইটা পাইমু খরচ আছে তো দিমুতে। খরচপাতি তো বন্যার তারার খরচ, তারার উসুল লাই করবো। মানে অন্তে কি আমরা নিমু? তুই নিতে পারি কইছি না আমি তো। মানে খরচর কথা কইরাম। অত কথা তো। যা, আল্লাহ, আল্লাহ, যাও। আচ্ছা, যাও। যাও। যাও না, একটু ঘুমাই তোমরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। এই তো। ইয়ে করছে, ও কি বেশি মাতে, নায় নি? ওই, ওই, ওই। নেও বাসনা। ও, বেচারি দেখি নি ঠান্ডা ঘুম দিলা। কষিটা থইয়া গেলাম যাওয়ার সময় বাড়ির সামনে বান্দা। আইয়া দেখি নাই। আল্লায় জানইন কার বাগানো গিয়া কিতা খার আর মাইর কিবা হাঞ্জের আমার লাগি। এরে, ঘুমো নি। হ্যালো, ঘুমো নি, উঠো। ইয়া আল্লাহ, ঘুমোর মাঝে জোলা ডাকে নি। হারছি না এখন আমার মারিয়া। তে কিলা ডাকলা? এরে, ভালা অইছে তুমি আইছো নি। আমার যে খুশি লাগে গো। আমার জানে বড় বড় আমি একটু নাচতাম। ও মহিলা, প্লিজ, প্লিজ, তুমার আল্লাহর দোহাই, আশি খান মনে করো। আমার ঘর খান্তারে আর তুমি নৃত্যশালা বানাইও না। অতদিন ঘরো আইয়া হামাইলে দেখতাম খান্তায়। তে দেখতাম মন বেজার, তে দেখতাম টেনশন, তে দেখতাম উরুম দুরুম কুই দিয়া কান্দায়। আইজকু আসরায়, আইজকু আসির কারণটা কিতা, লক্ষণটা কিতা? কুন্তায় আশ্রয় করিছে না কিতা তুমারে? তে আমি আসতাম না নি? আজকে আমি কত বড় একটা কাম করছি তুমি জানো নি? ত্রাণ দিলাইছি, বন্যার্ত মানুষর পাশে আমি দাঁড়াইছি। তে আমি আসতাম না, তে আসতো কে? আজকে আমার যে খুশি লাগে গো। আমার যদি বেশি টাকা পয়সা থাকতো, ধন সম্পদ থাকতো, আমি সবতা দিলাইলাম তারারে। নেও বা, আমি শিওর এই মহিলার মাথা আওলা জাওলা অই গেছে, মাথার তার দুই সাইড গেছে, আওলা জাওলা অই গেছে, ছুটি গেছে। মিস নাই, পাবনা টিকিট করিলতে অইব, পাবনা ফাটাইলতে অইব। আচ্ছা, তুমি যে বন্যার্ত অকলতরে ত্রাণ ফাটাইলে, তারার পাশে দাঁড়াই গেলে, কিতা দি দাঁড়াই গেলে, কিতা দি তুমি তারারে সহযোগিতা করিলে? তুমার গেছে তো এক টেকার সিক্কি নাই। তে সিক্কিও নাই তে কিতা অইছে, আরো কততা আছে। আর কততা কিতা? আমার পুরানা কাপড় উপর দিলাইছো না কিতা, তো পাঞ্জাবি টাঞ্জাবি? ও গুণমান, তোমার পুরানা কাপড় দিতাম কিতা লাগি? তারা চাউলও নেন না, পুরান কাপড় নিবো কিনি কোনো? কিতা নেয় না? চাউলও নেন না। তারা? ওই। এর মানে ও যে বাক্স লিও তাইছো না কিতা আমরা বাড়ি? ওই, ওই, তো তুমি বুঝছো, এক ফুয়া আর এক ফুড়ি আইছিল, বুঝছো নি? তারা কইছে গরিবর পাশে তারা দাঁড়াইছে, আমরাও সহযোগিতা করতাম। গরিবর নায়, বন্যার্ত অকলর। বন্যার্তর, ওই, ওই একই কথা, আমি তো অত গুছাই গেছে মাততাম সাহায্য করতাম। ও, সাহায্য করবার লাগি কইছে। তে তুমি কইতো সাহায্য করলে? আমি তো আমরার খুশি গুদিলাইছি। সর্বনাশ। ও মহিলারে যে কিতা কইতাম গো মহিলা। তোমারে যদি অখন আমি না জানে মারিলে আমার দুখ যাইতো না। তোমারে যদি অখন বুড়া হালায় মারি না, মাইনষে কিতা কইবো তাতে? কইবো বেটা মনে হয় পাগল অইছে। তুমি অত নিষ্ঠুর কেনে? অত নিষ্ঠুর কিতা লাগিয়া? তুমি যে কষি দিলাইলা, এটা কার কষি দিলাইছো? কেনে, তোমার কষি। তে আমার কষি তুমি দিলাইতা কেনে? আমার পারমিশন লইতা না, আমার অনুমতি লইতা না? সোনার মাই গো, সকাল থাকি সন্ধ্যা পর্যন্ত আমি এগুর খেয়াল রাখি, রাইত আমি নিয়া জাগা দেই, ঘরর ভিতরে হারাই দেই ঘুমাইবার লাগি, আমি খাওয়ান দেই সপ্তাহে, আমি এগুরে ফালিয়া যাও গো মহিলা, ও মহিলা, আমার তোমারে যে কিতা কইলে যেমন জানো শান্তি, তোমারে মার, মনে করতো আমি জানে মারি কিতা। জানে মারিলে তোমারে আমার জানো মাঝে শান্তি আইতো না। তোমারে যখন বুড়া কালো মার, আমি তো দুর্বল, আমি আমার আমি বন্যায় ভাসিয়া যার মানুষ সাহায্য করছি, তুমি আমার লগে ইতা করো না, তুমি তো খুশি অওয়ার কথা আছিল, তুমি তো খুশি অইতে আছলা, গরিবর পাশে দাঁড়াইছি, বন্যার্তর পাশে দাঁড়াইছি। এক ফুয়া আর এক ফুড়ি আইছিল নাই? ওই, ওই, যে সুন্দর ফুড়ি আর যে সুন্দর ফুয়া। বন্যা আইছে নি, এক ধান্দা বার অইছে, বিশাল এক ধান্দা বার অইছে, যে যারে ঠগিয়া নিতো পারে। হ্যাঁ? ধান্দাবাজ অকল, ধান্দাবাজ অকল। তুমি যে কষিটা দিছো, এই কষিটা সঠিক জাগাত গিয়া পৌঁছিব না। যদি সঠিক জাগাত গিয়া পৌঁছে, তে আমার মনো কুনু দুঃখ নাই। বুঝমু যে তোমার দান খয়রাত করা ঠিক আছে। ইগুটা তো যে সঠিক জাগাত পৌঁছিব, তা তো শিওর না। ধান্দাবাজ অকল তোরে কই যে ফাইতাম আমি, ফাইতে জানে মারি। তুমি না লাগলে তো ধান্দাবাজ করি। এরে উড়াতে। তুমি জানো সব আমার লগে আছলায়, সবে কষ্ট করছো। বন্যার্ত মানষর লাগিয়া সাহায্য সহযোগিতা তুলার কত মানষে কত কটু কথা কইছে, কইছে না নি? জি। এগুলা সব বিসর্জন দিয়া শ্রম দিছো, কিন্তু আমরা আশাস্বরূপ বেশ টেকা পাইছি, পাইছি না? অনেক টেকা পাইছি। পাইছি। আরো টেকা পাওয়ার কারণ আছে, ওই যে লাইভ টাইভ করছো, ফেসবুকো জো করছো, জি, পোস্ট করছো, জি। বিকাশ নম্বর অ্যাপ্লাই করছো, এর লাগি মোটামুটি। কইরাম ভাই, সর্বমোট কত টেকা উঠছে? ইখান কিতা তোমারে কওয়া লাগবো নি? এই যে, হুনতো তো, অধিকার আছে তো, কষ্ট করছে না, হুনার দরকার আছে। তুমি এই কথাত বেটি মারো না, ইতা করো না। ইয়া আল্লাহ, তুমি জানো খালি উম উম করি একজন একজন খালি কুকাও, তুই বনি। আমি কিছু জিগাইলে তাইও তো বেশি মাতে কেনে। আমার কি জানার অধিকার নাই না? তোমার তো অ্যাডভান্স জানার কিতা দরকার? অবশ্যই আমি জানি না, জানার সাহায্য করতে করো না। আচ্ছা, আমি কই, ইখানো লুকাইবার কিচ্ছু নাই। তুমি তাইন সবে কষ্ট করছো, তুমি তাইন লাগিয়া সমাজ সেবক, বুঝছো নি? আমি যদি না কিছু চুরি চুরামি করি, তে তুমি তাইন শিখবায়। ইটা আমি কুনু সময় অইতে দিতাম নায়। আমি ফাই ফাই করি তোমার তাইন হিসাব দিমু, কত টেকা মোট উঠছে। জি ভাই, হিসাবটা দিলাউক্কা। আমরা তো বা ত্রাণ লইয়া যাইতাম না নি, আর অলরেডি তো বন্যার পানি নামা শুরু করি দিছে। বন্যার পানি নামি গেছে, ইটা তো আরো সুখবর। তুমি কিতা চাও, হে? বন্যায় আরো মানুষ কিতা পানির মধ্যে ভাসতো নি, হে? মানুষ মরি যাইতো, মানুষ দুনিয়াত থাকতো না। ইস, ভাই, তাই কিন্তু সবতা বেশি বেশি মাতে, তেরা তেরা মাতে। ইলা যদি অয়, আমি কিন্তু আপনারার লগে থাকতাম না। বারতনে বারো ইয়া কিতা? ও বারাইলেও তো তারা কিতা বাক্স একটা ধরি দেয়, এখানে বাজারো যাও আর শপিং মলো যাও আর যে জায়গা যাও, বাক্স একটা সামনে পাইবা ধরাই। বাজারো দেখছো নি? প্রত্যেক টার্নিংয়ে টার্নিংয়ে বাক্স এখন। কিতা ইটা বাক্সর মাঝে? বন্যার্তদের সহযোগিতা করুন, মানবতার ফেরিওয়ালা হন, মানব সেবায় এগিয়ে আসুন, বানবাসীদের পাশে দাঁড়ান। বুঝতে পেরেছেন? ও তার ডরে শরমে নাই, অখন সময় পয়সাও ফেকতো থাকে। ওই, ওই, বড় শরম করে। যাই। আরো ঘটনা অইছে কিতা জানো? কিতা অইছে? আমার বাড়িরে, আমার বউর কথা কই। বেচারি তো তুরা। ও, আত লাবড়ির দোষ আছে, একবার তো মাতছিলে আমার লগে। হাত পাছর দোষ আছে, এর লাগি আমি ঘরো টেকা পয়সা থই। তে মনো কয় কুনুগু তার সাহায্য লাগি আইছে, বন্যার্তদের তারে সাহায্য নিত। বেচারিরে কুনু টেকা পয়সা দিতো পারছে না, টেকা পয়সা তো নাই। দিলাইছে নু আমার কষি ওটা। কষি? কুন কষি বে? আমি যে ফাললাম না নি বাবা, ইটা বড় কষি। ওই যে বড় কষি, ওই যে খাইবার লাগি। ও কইলাম না বলে, ভাই, ওটা, ইটা যেদিন জবো করমু আস্তা গাউ খাবাই। ও, ইয়া। ওগুনো তে কিতা করবে, দিলাইছে, বালা করছে। সওয়াব অইবো না, অসুবিধা কিতা আছে? সওয়াব তো ভাইসাব যদি সঠিক মানুষে নেয়, আর যেরা বানবাসী আছে, এরা যদি পায় আর কষিটা খায়, তে তো সওয়াব অইবো। আর যদি অঠিক মানুষে নেয় গি, চুর বাটপারে যদি পাইলে, তে কিতা অইবো? হে নিয়ানু খাইলিবো তার বাড়িত রান্ধিয়া। অখন আর মাইত্যা কিতা করবে তে? যা অইবার অই গেছে, দিলাইছইন, দিলাইছইন, বাদ দে আর অখন। আর ইতা বন্যা আইছে নি মনো করো, ইতা তো ধান্দা বাড়ি গেছে, খালি ধান্দা, খালি ধান্দা। ধান্দা, ইতা কিছুতায় আছইন না নি। মারাত্মক ধান্দা করে না, ইতা সুপার। ইতা অন্য দেখি বাক্কা কজন, এরা কে? দেখ চাই, আমার তো চউখো পুরা মালুম অর না, তুই চিনস নি এরারে? এরা ইনো কিতা করে? চিনা চিনা লাগে, ভাইসাব। আগুয়াইয়া দেখি, চিনা চিনা, পরিচিত, পরিচিত লাগে। আমি যেখান কই ওখান হুনো। অতটা লম্বা মাতিয়া লাভ নাই, আর এনে এনে দুষা লাভ নাই। টেকা মোট উঠছে 4,87,000। মাশাআল্লাহ, মাশাআল্লাহ, বুঝছো নি? বাক্কা টেকা। অয়, অয়। প্রচুর টেকা। অয়। অখন 3 লাখ সংগঠনো থাকবো। সংগঠনো? অয়। ভাই, সংগঠনো টেকা কেনে থাকতো? তো সংগঠনর ফান্ড কিতা খালি থাকতো নি? মজবুত রাখতে অইলে তো টেকার দরকার আছে না নি? জি। সবর স্বার্থে মনো করো সংগঠনো 3 লাখ রাখি দিলাম। আর তুমরা তো বাক্কা কষ্ট করছো, তুমরা 1.5 লাখ তুমরা নিবায় গি বাটিয়া, বুঝছো নি? আর বাকি যেগুন থাকবো, অগুন দি ত্রাণ লই আমরা যাইমু। মানে বাকি 37,000 টেকা আপনে ত্রাণ দিবা? অয়, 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 অয়। ও, 37,000 মাত্র। ইয়া আল্লাহ, ইতা মরি উড়ি হাসানি বাটপারর বাটপার। চিন্তা কররায় নি, হ্যাঁ? মানষর গেছ তনে টেকা তুললে আর সংগঠনো 3 লাখ থাকতো, আর 1.5 লাখ বাট্টা নিতো, আর 35,000 টেকা বাট্টা। বাটপারি কুনানো কররায়, কুনানো বাটপারি। বইতাম কিতা আবার? হুনবে? চেয়ার দি বাড়ি দেও, চেয়ার। চাচা। হুনস না ভাই, আস না। তুই চিন্তা কর, চিনছস নি? না, ইয়াল্লা, চাচা অকল, আপনারা কিন্তু ভুল বুঝরা, আমরা মানবতার ফেরওয়ালা, মানষে কয়, কষ্ট সবে করছি, মানষর লাগি তো করছি। জি, অয়। আপনারা ভুল বুঝরা, কুনানো ভুল অর আপনারার। মানবতার ফেরিওয়ালা, ই কি যে ফেরিওয়ালা, ইগু বুঝিলিছি আমরা। এই কিতা করছো? ইতা বন্যা আয় নি, ইতা তো বেইমান অকলর ভাগ্য খুলে। এ তোর দুদিও টুট বন্ধ করিলা, বাটপার ফুয়া। বন্যা আইছে নি, তুমরার ব্যবসা খুলছে। নিজর কানে হুনছি, নিজর চউখে দেখছি। 4,87,000। চিন্তা কররায় নি? 3 লাখ টেকা তুই, তোর হাতে তোর ফান্ড সংগঠন। আর 1.5 লাখ খাইলিতায় বাট্টিয়া। আর 35,000 টেকার ত্রাণ লইয়া যাইতো। কত? চাচা, বিশ্বাস করইন, আমরা কুন্তা জানি না। তাইন যেলা টেকা বাটপার, আমরা ইখান জানলে ইলা আমরা টেকা তুললাম না অনে। জি, জি। আমরা তো জানি গরিব মানষর, অসহায় মানষর সাহায্য করবো। অখন দেখি তাইন টেকা বাট করি। বাটপার টুরা কইলা। জি, অয়। আমি কইস না। তুই কিতা? তুই কিতা? তুই কিতা? কত বড় দেখো, বলে সংগঠক, সংগঠক, কিতার সংগঠক? আপনে কইন, আমি কিছু কওয়ার নাই। আমি কই, হ্যাঁ? আমি কই, আপনারার উদ্দেশ্য কইরা। বন্যা আইছে নি, তারার ধান্দা বাড়ছে, ব্যবসা বাড়ছে। আপনারা যেবা যারা বানবাসী বন্যার্ত অকলতরে সাহায্য করতা চাইরা, সঠিক মানুষ দেখিয়া সাহায্য করবা, যে টেকাটা গিয়া বন্যার্ত অকলর মধ্যে গিয়া পৌঁছের নি, বানবাসী অকলে পাইল। এরা সঠিকভাবে পাইবো নি?